無遮正會走。古志丹原作。下課時節，一年生个玉珍來辦公室尋𠊎，堵好聽著𠊎同阿慧先生用學老話打嘴鼓。玉珍黏時就目瞪瞪仔用得人惜个聲音問𠊎：「古先生，你做麼个曉講學老話呢？」𠊎還吂應佢，阿慧先生就搶等講：「哼，毋知哦，你兜个古先生吂幾會咧！毋單淨客話講到一等慶，佢乜有通過學老話个中高級哦！」驚怕好講笑个阿慧先生同𠊎一路膨風落去。𠊎遽遽同玉珍講：「因為先生个阿姆係學老人啊。」